최근 잇따른 대형 산불로 서울시 면적 80%의 산림이 불에 탔는데 작은 불씨도 괴물 산불로 번질 수밖에 없었던 이유가 있었습니다. 기상청 분석 결과 역대 관측 기록을 갈아치울 정도의 강풍과 건조도가 확인됐습니다. 김민수 기자가 보도합니다. 연등이 어지럽게 흔들리고 길을 가던 여성의 긴 머리가 바람에 날려 얼굴을 덮습니다. 오늘도 한반도 주변 상공으로 북극 한기가 내려오면서 지난달 산불을 부추긴 강풍이 불었습니다. 맑은 날씨에 지상이 가열된 가운데 5.5km 상공에 영하 15도 이하의 찬 공기가 자리 잡으면 대기가 이처럼 불안정해집니다. 기압 배치에 따라 한반도가 북서풍이 유입되는 통로까지 되면서 우리나라엔 건조한 강풍이 끊임없이 유입됐습니다. 기상청은 이 때문에 지난달 우리나라의 강수량이 크게 줄었다고 분석했습니다. 지난달 전국의 평균 강수량은 67.3mm를 기록했는데요. 평년에 비해선 20% 이상 줄어든 수치입니다. 특히 북서풍이 산맥을 타고 넘어가는 영동과 영남 일대는 강풍이 한층 강해지고 대기도 메말랐습니다. 지난달 산불이 휩쓸었던 경북 청송이 기상 관측사상 가장 건조했고 최대 순간 풍속이 두 번째로 강했던 게 대표적인 사례입니다. 최근에도 울진 산불, 또 강릉 산불, 또 충남 홍성 산불 곳곳에서 이렇게 산불이 대형화되고 있거든요. 봄철에 특별히 또 편서풍이 또 강해지면서 그렇게 이제 산불이 확산되는데 저기압이 한 차례 지나가면서 주말과 연휴 기간에 비가 내릴 전망입니다. 어린이날인 5일 밤부터는 우리나라 주변을 통과하는 기압골의 영향으로 전국에 비가 내리겠고 이 비는 6일 화요일에도 이어지겠습니다. 하지만 비의 양이 최대 20mm 수준인데다 사찰을 찾거나 등산하는 사람이 늘어 산불 예방엔 각별한 주의가 필요합니다. MBN 뉴스 김민수입니다.